라면을 끓여봤습니다. 주말 잘 지내고 계세요? 김치는 볶음김치를 준비했고요. 먹방을 하면서 좋은 점이 있는데 혼자 먹어도 여러분과 같이 먹어서 덜 외롭다는 거, 그리고 이제 새로운 음식을 조금 더 빨리 접하려고 노력한다는 거, 그래서 이것저것 먹어보는 재미가 있더라고요. 이 라면은 마트에 갔다가 새로운 상품이 나와서 궁금해서 사보게 됐는데요. 이 크래미가 들어가가지고 약간 맛살라면이라고 생각해도 괜찮을 것 같아요. 그래서 막 크게 별다르진 않은데 그 분말 스프가 아니라 그 크레이프 그 건더기에 이제 맛살 크래미가 들어갔다는 거, 맛은 무난한 것 같아요. 그래서 2개 정도 끓여봤는데 와우, 맛있습니다. 여러분은 어떤 라면 좋아하세요? 신라면이 가장 무난한 것 같고, 저는 컵라면은 진라면이 맛있더라고요. 매운맛. 확실히 우리나라 사람들이 간이 강하고 좀 매운 음식을 좋아하는 게, 진라면 순한 맛이 진짜 인기가 없잖아요. 맛있는데? 음. 저는 라면 국물은 많이 먹는 편은 아니긴 해요. 그런데 컵라면 먹을 때는 조금씩 그래도 국물을 먹는 편이고, 그냥 라면 먹을 때는 거의 이제 면만 먹어요. 요새 계란값이 비싸다 그러는데 오늘 계란을 2개나 넣는 사치를 한번 부려봤습니다. 오늘 지금 비가 좀 이제 내리기 시작하더라고요, 여러분. 그래서 뭐 비 오면 막걸리나 이제 뭐 파전 같은 것도 생각나잖아요. 저는 오늘 라면 점심으로 맛있게 먹고 이제 카페 가서 이제 뭐 작업하고 글 쓰려고 그럴 예정입니다. 여러분은 오늘 일요일 뭐 하시나요? 음, 음. 저랑 라면 하나 드실래요? 저는 약간 덜 익혀서 먹는 걸 좋아해요. 라면이 불으면 저는 좀 맛이 없더라고요. 또 여러분이랑 이렇게 얘기하면서 먹으니까 또 그냥 말없이 먹는 거랑은 또 색다른 것 같아요. 라면 2개, 스프 2개, 계란 2개. 그리고 이제 먹는 사람은 혼자. 막 정말 얼큰하게까지 맵지는 않고 그냥 크래미가 들어가서 약간 매콤한데 순한 그런 맛인 것 같아요. 계란도 이제 반숙, 완숙 나뉘잖아요, 선호도가. 반숙이네.
음. 음. 그 라면은 맛있긴 하지만 여러분 너무 자주 드시지 마세요. 인스턴트 식품이 꼭 편리함도 있지만 몸에 좋은 건 아니니까 뭐 드시고 과일이나 야채도 많이 드시고요. 음. 오늘은 이제 크래미 라면을 한번 먹어봤는데요. 크래미가 들어있긴 한데 뭐 많이 들어있는 것 같진 않고 조금 이제 색다른 음식을 먹어보고 또 신메뉴 먹어보는 그런 재미를 여러분들하고 이제 소소하게 나눌 수 있어서 너무 감사드리고 또 댓글로도 활발하게 본인 취향이나 좋아하는 음식들 말씀해 주셔서 저도 정말 재밌게 잘 읽고 있습니다. 음. 음. 면은 거의 다 먹었고요. 음. 앞으로도 되게 재밌는 영상 만들도록 노력하고 또 다양한 음식과 함께 여러분과 소통하도록 노력하겠습니다. 몸에 좋은 음식 많이 드시고 항상 건강하시고 또 힘이 되셨다면 구독과 좋아요로 저도 응원해주세요. 음. 아, 김치를 안 먹었네. 내가 말하다 보니까 까먹었어. 너무 여기에만 집중하다 보니까 여기 김치가 있는 걸 까먹었어요. 맛있다. 여러분 인생사도 좋고 뭐 고민 상담도 좋습니다. 네, 이야기 나누시면서 또 놀러와 주시면 감사할 것 같아요.